าเลาะท่งเด้อจ้า มื้อนี้ป้าน้อยหาแนวอยากแนวกิน ตามฤดูกาล ฝนห้วยฮ้ายมาใหม่ บ่ว่าผัก บ่ว่าของกิน มีขึ้นตามฤดูกาลจ้า บ้านเฮาก็แบบนี้ล่ะจ้า ความสุขบ้านๆ มาเด้อ คันมาอยู่บ่ทันได้ถาวร ก็มาเยี่ยมมายามบ้านช่องเด้อจ้า มากินต้มดอกแคกับตำบักม่วงแซ่บๆ บ้านเฮาเบิ่งจ้า ดอกแคป่าแคนานี่ล่ะจ้า แซ่บๆ เบิ่ง เห็ดก็เริ่มออกห้วยฮ้ายแล้วจ้า เก็บเห็ดแทด พอได้ไปแกงไปหมกจ้า หมกใส่ตองหอมๆ ของอยู่ของกินบ้านเฮา หลายหลากมากอย่าง ผักบุ้งแดงนากำลังจะออก ทอดยอดไปตามไฮ่นาเนาะจ้ะ งามยอดแดงจ้วยบวยพี่น้องเอ้ย แซ่บๆ เก็บได้เฮาก็ไปลวกไปนึ่งกินจ้า มื้อนี้ป้าน้อยได้หลายผักแล้วเด้จ้า รวมลงในถังนั่น ผักคันจอง คันจ่อง คันจองเฮาก็งามงาม ลงในน้ำร่องบักพร้าว หม่องน้ำไหลตกงามคัก พี่น้อง เอาไปลวก เอาไปนึ่ง เอาไปปิ้งไฟ ของกินบ้านเฮา นี่แหล้ว อยู่บ้านเฮาอากาศดีดี คันมาอยู่บ่ได้ ก็มาเยี่ยมมายามเด้อจ้า บ้านเฮาสุขใจ มีความสุขอบอุ่นกับบ้านเฮานี่ล่ะ มาเติมฮัก มาเติมพลัง มาเติมกำลังใจกลับไปสู่งานใหม่เนาะจ้า หน้าเทศกาล คนก็จะหลั่งไหลขึ้นมา ญาติพี่น้อง ผู้ใดอยู่ทางไกลเพิ่นก็มา บ่อึดแนวอยากแนวกินจ้า มาเบิ่งคนนอนนา เข้าป่าก็ได้ดอกกระเจียว บ่อึดแนวอยากแนวกินงามๆ ดอกกระเจียวมื้อนี้สวยงามคัก ป้าน้อยเก็บได้ในหัวนาตัวเองเด้อจ้า มื้อนี้ออกหลายรอบแล้วจ้า เพราะว่าเฮามีหลายต้นพันธุ์ที่เอามาลงมาปลูกหลายหลาก ก็เลยออกทยอยกันออกเด้อจ้า ได้กินอยู่ตลอดค่ะ เป็นอาหารป่าชื่นชอบของบางคนเพิ่นก็ชอบเนาะค่ะเนาะ มีผู้ใดอยากซุปดอกกระเจียวมาเด้อ ท่งนาบ้านป้าน้อย ของกินบ่อึดบ่อยากจ้า ลงท่งลงนา งมหอยหาปลา บ่อึดแต่แนวอยากแนวกิน เข้าป่าเก็บเห็ดเก็บดอกกระเจียวอีหลอกจ้า มาเบิ่งสวรรค์บ้านนาจ้า เบิ่งจ้ะ ดอกงามๆ จั่งซี้ล่ะจ้ะ ป้าน้อยเก็บ ป้าน้อยได้หลายอย่างเด้อจ้า มื้อนี้มีของอยากของกินหลายแนวจ้า สงกรานต์นี้ปีใหม่ไทยกลับมาเอาความอบอุ่น เอาพลังใจกลับคืนไปสู่งานต่อเด้อจ้ะพี่น้อง เมื่อยนักมาพักบ้านเฮา ได้กินข้าวฮ่วมพา พร้อมหน้าพร้อมตาครอบครัวจ้า